ปัญหาข้อแรก อะหยังอ้อ อะหยังอ้อ หกตี๋น สองขา กางภาษา ภาวนา อยู่ในถ้ำ อะหยังอ้อ หกตี๋น สองขา ภาวนา กางภาษา ภาวนา อยู่ในถ้ำ ใผตอบได้เข้ามา จ้ะ ม่วนๆ วันนี้ กี่ตี๋นก็ว่าหกตี๋นนะ เปิ้นถามอันนี้ ปัญหานี้มาจากแม่อำพร กันทะมีเนอะ เปิ้นว่าหกตี๋น สองขา กางภาษา ภาวนา อยู่ในถ้ำ อ้าว ใผตอบได้เข้ามา 081 783 65 ท่านเจ้าอาจารย์พระครูสิริวชิโรภาส ม่วน ห้ามลุกเต้นเนอะ ฟังม่วนห้ามลุกเต้น อะหยังอ้อ หกตี๋น สองขา กางภาษา ภาวนา อยู่ในถ้ำ ใผตอบได้เข้ามา โอ้ อย่าดับวิ่งวินวอยกันหมด 081 783 6540 ใผตอบได้เข้ามา ศูนย์ ทางเฟซบุ๊กหมุนวนๆ เนอะ ถ้าจะพระครูเนอะ เป็นอย่าง อ้าว เข้ามาแล้ว ใผตอบได้ อะหยังเอ่ย ตอบมา จี้กุ่งแม่นเจ้า อันนี้ใผเอ่ย บ้านธิเจ้า ก็ฮู้แล้วนะ บ้านธินะ ก็บอกจื้อเหียกำกะ จื้อแจ๊กงาม นามก็เพราะ จะไปขี้จี้มันอย่างจื้อ เด็กหญิงอะไร เอา บ่บอกก็บ่เป็นหยัง เอา บอกก็บ่เป็นหยัง ไม่เป็นไร ไม่เป็นไร ไม่บอกก็ไม่เป็นไร ขี้จี้ก็ไม่เป็นไร เอา ตอบถูกจากบ้านธิ โอ้โห จื้อหยัง เปิ้นตอบว่าจี้กุ่ง จี้กุ่ง จี้กง ถูกต้อง ปัญหานี้ส่งมาจากแม่อำพร กันทมีเนอะ แม่อำพร ส่งของขวัญมาเปิ้นเนอะ ไปกับ โอ้ เปิ้นบ่บอกจื้อ เปิ้นว่าอยู่ตามบ้านโฮ่งบุ อ้าว ตอบมาได้ ฮัลโหล กว่าจะออกมาได้ โอ้โห กินเวลาไปเป็นนาที กว่าจะได้มา ไผก็บ่ฮู้ เอ้า บัดนี้ตุ๊ลุงฮับแล้วก็อู้ด้วยกันเนาะ เพราะว่าเวลาเฮามีน้อย เผื่อคนอื่นจะโทรเข้ามา มันจะช้า เอามาละ มันเป็นอีหยังนี่ ฮูปเฮามันหายไปไหนตุ๊ลุง แต่พระครูดูกันเด้อ เฟซบุ๊กเป็นยังไงบ้าง อ่าน กางภาษาภาวนาอยู่ในถ้ำ คำตอบที่ถูกต้องคือจี้กุ่ง แต่คนตอบได้จื้ออะหยังก็บ่ฮู้ เพราะถามแต่เปิ้นบ่บอก ก็เลยไม่ต้องถามมากเนาะ ไม่บอกก็ไม่เป็นไร ไม่อยากรู้ เอา ฟังข้อต่อไป ฟังม่วนๆ เนาะ โอ้ เฟซบุ๊ก ฮูปตุ๊ลุงบ่หัน มันเป็นอย่างเดียวกัน คนโทรรับแล้วกัน ปัญหาข้อต่อไป ฟังเด้อ ฟังเด้อ พระนอนอนกลาง พระนางนอนฮิม พระนอขึ้นทิ่ม พระนางยิ้มแฉ่ง อ้าว ใครตอบได้เข้ามา นอนอนกลาง พระนางนอนฮิม พระนอขึ้นทิ่ม พระนางยิ้มแฉ่ง คนใดตอบได้ตอบเข้ามา 081 783 6540 โอ้ ตะ กี้ที่เพิ่นเข้ามามันหายไปในของหมดแล้วเด้อ เข้ามาใหม่เด้อ ตะกี้นะ พอดีเฟซบุ๊กมันล่ม เห็นว่าตะกี้ของไผเข้ามาพ่องเหลือสองคน ตะกี้เข้ามาจะนักเนอะ เข้ามาแหมใหม่ ฟังเอาที พระนางยิ้มแฉ่ง อ้าว ใครตอบได้เข้ามา ลุกเด้อ ลุกเด้อ ลุก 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 เกิดตัวเอง บ่เลี้ยง ไม่เลี้ยง ไม่ไหน ตอบได้ก่อน ตอบเข้ามา พระนอนอนกลาง พระนางนอนหิม พระนอขึ้นทิ่ม พระนางยิ้มแฉ่ง คำตอบคืออะหยังอ้อ โอ้ ดนตรีก็เร้าใจด้วยนะ เดี๋ยวลุกเต้นเด้อ ห้ามเต้น โอ้ ตุ๊ลุงเปิดดนตรีประกอบม่วนดี ดนตรีคลอมันน่าเต้นเลยนะ ห้ามลุกเต้นเด้อ อาจารย์หลวงพ่อพระครูสถิต ตอบได้ก็ตอบมาเลยเด้อ ลูกพี่สิทธิชัย หนึ่งกระป๋อง อะหยังอ้อ นางนอนหิม พระนอขึ้นทิ่ม พระนางยิ้มแฉ่ง มีใครตอบถูกเน่าเนาะ คำตอบที่ถูกต้องคือ ไม้ขีดไฟ ไปกึดลึกนะ ไม้ขีดไฟ เพิ่นถามว่า พระนอนอนกลาง พระนางนอนหิม พระนอขึ้นทิ่ม พระนางยิ้มแฉ่ง ก็คือหัวไม้ขีดไฟอ่ะ มันอยู่ตางหิมอย่ากองกำปัดแช่ เดี๋ยวไฟออกปึ้งเนี่ย ยิ้มแฉ่ง เป่งดึง ปัญหาข้อนี้ไม่มีใครตอบถูกนะครับ เอาอย่างถามดีเนี่ย เอา ปัญหาข้อต่อไปถามว่า อะหยังอ้อ ฤดูแล้งเข้าถ้ำ ฤดูน้ำแอ่วจร ไว้ผมเหมือนมอน นามกรว่า อะหยัง อะหยังอ้อ ฤดูแล้งเข้าถ้ำ ฤดูน้ำแอ่วจร ไว้ผมเหมือนมอน ตอบได้เข้ามา พี่จันยา ฟองศักดิ์ ตอบได้ก็เข้ามา อะหยังอ้อ ฤดูน้ำแอ่วจร ไว้ผมเหมือนมอน นามกรว่า อะหยังอ้อ โอ้ อันอย่างวันนี้อย่างตอบมาได้กันจะหลายก็กินส้มจะเคินเหมือนกันนี่ ก็ว่ารับหมด 081783 6 อ้าว เข้ามาเด้อ ร่วมทายปัญหาในรายการอะหยังอ้อ โดยตุ๊ลุงในวัง สลับกันพร้อมเนาะ ฟังธรรมะ ฟังสาระต่างๆ ก็ฟังกันมาละ เกิ่งค่อนละ ภาคบ่ายๆ ให้หลับให้นอน มาเอาม่วนกันด้วยกัน ทายปัญหา ก็จะไปเจ้อู้ท้าทายว่ามีปัญหาอะไรไปเจ้นะ ผู้อ้วนนอนอยู่ปื้นหลังเข้าฟังน่ะ ส่งปัญหามาตวย จะได้ทายกันม่วนๆ อ้าว เข้ามาแล้ว เข้ามาแล้ว ใครตอบถูก เจริญปอน เออ เจริญปอน พระฤาษี พระฤาษีวังสีคำได้กะหา แม่รัตนาปัญญังปอย เออ ยังไม่ถูกต้องเตื้อนะครับ เออ เดี๋ยวตอบข้อต่อไป แม่รัตนาตอบว่า อันนี้ฤาษี ยังบ่ถูกเตื้อ เอา เด็กหญิงปราณี ตอบมา หอยจุกปุกมันเป็นหยัง จื้อหอยจุกปุกมีวะ บ่เคยได้ยิน ก็หอยอะหยัง บ้านเฮาบ่ต้องอธิบาย บ้านเฮาว่าหอยอะไร หอยจูบ หอยโข่ง หอยระแคะ ฮะ หอยแข็ง หอยแข็ง มันเป็นหยังหอยแข็งนี่ หอย เจ้า เดี๋ยวก่อน ยังบ่ถูกเตื้อ ถูก แต่มันบ่แต๊เตื้อ อ่ะ ยังบ่ฮู้เตื้อ เออ เดี๋ยวก็ว่าฟัง เดี๋ยวก็ ฮะ เออ อากาศตอบมาถูกก้า หอยโข่ง อีกอะ มันองโยง องโยงหั่นน่ะ เออ ถูกต้องนะครับ สาธุ สาธุ ดีใจ ตบมือให้ตัวเอง เออ คำตอบที่ถูกต้องคือ หอยโข่ง หอยเจ้าหอยโข่งนั่นน่ะ ใหญ่ๆ นั่นน่ะ เออ ที่เปิ้นเอาวัน บ่บอกเลย ฤดูแล้งเข้าถ้ำ ฤดูน้ำแอ่วจอน ไว้ หอยโข่ง แก่นหลวงๆ นั่นน่ะ ที่เมื่อก่อนอยู่ตามป่าเข้าอยู่คันนาน่ะ แต่บัดเดียวเดี๋ยวนี้หาย ใกล้จะสูญพันธุ์แล้วเด้อ คนที่ตอบถูกคือ เด็กหญิงปราณี พยัคฆ์ไคหพล หนองแต้น สันป่าตอง ถูกต้องนะครับ อ้าว ม่วนดีเนาะ กันเราได้สองข้อ เวลาก็บวยเนี่ย ไปเกือบ อะหยังแหมเนี่ย จะถามว่าใดดี ไป ถามว่า อะหยังอ้อ เปิดผ้า หันโขน แกะโขน หันเม็ด แกะเม็ด หันฮู อ่ะ อะหยังอ้อ เปิดผ้า หันโขน แกะโขน ฮู คืออะหยังอ้อ ใครตอบได้เข้ามา วันนี้พี่อ้ายพรตรีเข้ามา เจริญปอน ตอบว่า เออ ตอบว่าข้าวสาลีครับ ข้าวสาลีกับข้าวโพดอันเดียวกันนั่นเนาะ อันเดียวกันครับ เออ ถูกต้องนะครับ สาธุครับ เดี๋ยวพี่มาวันใดมาก็มาเอาแคบหมูเนอะ เออ เปิ้นตอบถูกแล้วเนี่ย คืออ้ายพรตรี บุญชัย จากแม่ริม ตอบว่าข้าวโพดหรือข้าวสาลี นี่เป็นคำตอบที่ถูกต้องนะครับ เปิ้นถามว่า เปิดผ้าหันโขน ก็คือแกะเปลือกนอกมันน่ะ มันจะมีโขนเนาะ แกะโขนหันเม็ด ดึงโขนมันออกก็จะหันเม็ด พอกินเม็ดมันเข้าไปก็มันจะเป็นฮู เป็นฮู เป็นฮูนะ แต่ไม่ใช่ฮูทะลุนะ เป็นรู เป็นรู คำตอบที่ถูกต้องคือข้าวโพด โอ้ วันนี้คนเก่งมี ข้อต่อไป ข้อต่อไป เป็นอย่างดี ปัญหาก็มีจัดหนักเนอะ อ้าว อะหยังอ้อ อะหยังอ้อ หัวมด กางยาว กดอ้อ อ้าว เข้ามา คำตอบที่ถูกต้องคืออะหยัง หัวมด อดหนาว กางยาว อดฮ้อน ใครตอบได้เข้ามาเด้อ 081 783 6540 อ้าว ตอบมาได้ ตอบว่าหัวมด กางยาวอดฮ้อนก็คือปากเจ้า แต่กะทัพพีกะ เจ้า ทัพพีก็คือปาก เออ แม่หยังเอ่ย แม่อมรเจ้า เวียงหนองล่อง โอ้ วันนี้ตอนละปูนเก่งฮะ อ้าว ถูกต้องนะครับ มาเอาแคบหมูเด้อ เจ้า สาธุ อ้าว แม่หมอจะตอบว่าได้ เออ หลุดไปละ เออ โยมแม่อำพรจากเวียงหนองล่อง ตอบถูก ต้องนะครับ คำตอบที่ถูกต้องคือ น้ำโบย ละอ่อนบ่ฮู้จักนะ อะไรปากหัว เย่ ในน้ำมันก็ตึงหนาว หัวมดอดหนาวคือน้ำโบย กางยาวอดฮ้อนก็คือ ปาก ปากคือหยังตุ๊ลุง ปากก็คือทัพพี ทัพพีก็คือปาก ผู้ที่ตอบถูกคือโยมแม่อำพรจากเวียงนะครับ เดี๋ยวก่อนเดิน พอก่อนเด้อ มันมีหลายข้อ เอาอันใดออกเพิ่นก็ตอบได้หมดก่อย อะหยังอ้อ อยู่คนเดียว บ่มีหยังกินไส้ตัวเก่า อยู่คนเดียวกินไส้ตัวเก่า อะหยังอ้อ ได้ตอบมาเด้อ 0817836540 เฟซบุ๊กเป็นจะได้นี้ของเฮายังเปิดบ่ออก ไม่ใช่เปิดอันนี้เนี่ย เปิดโทรศัพท์ ทำไมมันไม่ออก ของเพิ่นออกหมด มันยังมืดตื้อๆ โด โด เสียงเฮาออกผู้เยือกๆ ยังบ่อือบ่อืดอ่ะ อ่ะ ปล่อยโอกาส จะอู้ก็บ่อู้ครับ ติดแล้วครับ ได้ยินก็ครับ ขออนุญาตตัดสายเนาะ ว่าใดค่อยเข้ามา ฮัลโหล ว่า โอ้ ขออนุญาตตัดก่อนเนาะ ขอเมตตาดูอันโทรศัพท์ให้มันดีๆ เนาะ แต่ตุ๊ลุงเพิ่งไปเกือบนาทีละ มันไม่มีสัญญาณตอบ อ้อ อยู่คนเดียว ใครตอบได้เข้ามา 0817836540 อะหยังอ้อ อยู่คนเดียว กินไส้ตัวเก่า ใครตอบได้เข้ามา ยังดับปิ้ง ให้ตอบบ่ได้กันก้า เจริญปอน อันนี้ไผเอ่ย ฮะ ชื่ออะหยังเอ่ย ชื่อโยมว่าอะไรจ๊ะ เออ ก็ตัดไปเรียบร้อย เอ้า ยังไม่อนุมัติเนาะ เข้ามาใหม่เด้อ เจริญปอน ฮัลโหล โอ้ มันยังมาเป็นอะหยังนี่วันนี้ เจริญปอน เจ้า ไขปัญหาเจ้า แม่หยังเอ่ย แม่สม คำจิต บางปะกงเจ้า จันดาว แม่สม นามสกุลหยังก็ อ๋อ ปางปะกงเนาะ ตอบว่า เจ้า ตอบว่าหยัง เจ้า โกมที่เปิ้นตามมาเจ้า โกมไฟนี่เนาะ โกมเจ้า สาธุ ถูกต้องนะจ๊ะ เก่งมากเลย เออ ตบมือให้ตัวเก่ากำ 20 เตื้อ เออ แม่โสมปางปะกงครับ เออ ม่วนเนาะ เออ ตอบปัญหาตัวตุ๊ลุงม่วน ฮัลโหล โอ้ เดี๋ยวได้มันเข้ามันหวั่นเบ้อหวั่นเบิ้งกันหมดนะ ม่วน วันนี้รายการอะหยังอ้อ ฮัลโหล ไหว้สาเจ้าตุ๊ลุง เออ อี้กะเก่งมาก ตอบปุ๊บได้ปั๊บ ว่าจะได้เจ้า ปวดประเดี๋ยวนี้ ไหว้สาเจ้า หายแซบ เป็นลูกสาว ตามหายายขานะเจ้า เออ นี่ใหญ่ โด ขออนุญาตเนาะ เป็นลูกสาว ถ้าเฮาตกลงกันฟังดีๆ เนอะ เวลาอู้โทรศัพท์นะ ฟังจากโทรศัพท์ จะไปฟังทางวิทยุเด้อ เพราะว่ามัน คนมัน เปิ้นฮ้องหยัง สัญญาณมันไป อันนี้จ๊ากว่ากันเนาะ ตอบถูกไปแล้วเนอะ แม่สมปางบะกง ตอบถูกไปแล้ว คำถามที่ว่า อยู่คนเดียว กินไส้ตัวเก่า คือกม มันจะไหม้ที่สายมันไปเรื่อยๆ เออ อันเดียวกันเดี๋ยวขออนุญาตแป๊บ พอตังเช็คตังไอ อันใดก็ได้ มันถ้าจะให้กำจดมุกนี่ อันกระด้างเกิกเดิก มันไม่ไปเลย เอา ถามต่อไปดีกว่าเนาะ นี่อะหยังแหม เอา ปัญหาข้อต่อไป ปอกิน บ่ปออาบ ปออาบ บ่ปอกิน เอ้า อะหยังอ้อ ปออาบ บ่ปอกิน มันคือ อ้าว เข้ามาแล้ว ให้ถูกเนาะ อ้าว เจริญปอน รายงานตัว ไหว้สาเจ้าตุ๊ลุง เออ แล้ว พ่อรามมิจฉานะเจ้า ฮะ ลูกสาวตา ไปเอาไปลูกสาวเนี่ย ชื่ออีปี้นะ ไอ้ปี้ชื่อหยัง เออ เราชื่อ น้องชื่อไทย เออ เออ เอาตอบมาว่า พ่อแม่ว่าเป็น น้ำเปล่า เดี๋ยวรอคำป้อหยังก็ ป้อทาแม่ขา ป้อทา อ๋อ นามสกุลเนาะ เออ ยังไม่ถูกนะครับ รอสน้ำมาตักกระเตม มาตักกระเตม มาน้ำเปล่าอ่ะ ลูกสาวป้อทาแม่ถา มาป้อทาแม่ขา ลืมไป เพิ่นตอบว่าน้ำเปล่า ยังไม่ถูกต้องนะครับ สายต่อไป ปอกิน บ่ปออาบ ปออาบ บ่ปอกิน มันคืออะหยังอ้อ ปอกิน บ่ปออาบ ปออาบ บ่ปอกิน มันคืออะ อ้าว เข้ามาเด้อ 0817836540 จะไปว่ารายการนี่อย่างบ่มีธรรมะธรรมโมน่ะ ก็ชื่อรายการก็ว่าอะหยังอ้อเนอะ คือลุงขอเอาความม่วนงานหื้ออีป้ออีแม่ อ้อ วันนี้รับรองบ่มีไผหลับแน่ แต่ที่มันดักปี้นี่คือตอบบ่ได้ บ่ปออาบ ปออาบ บ่ปอกิน มันคืออะหยังอ้อ ไผตอบได้โทรเข้ามา 0817836540 อ่ะ ฟังมาเด้อ ห้ามลุกเต้นนะ เจริญปอน อ้าว ตามมา น้ำลายกับเหงื่อเจ้า ถูกต้องนะครับ เก่งมากเลย เจ็บหนีบก่อ พืชปัญหาเนี่ย เจ็บหนีบหน่อย มันเกินอยู่กับคนเฮา เจ้า เออ เพราะว่าเลี้ยงคนเฒ่าบ่าเก่าก็เลยได้ซึมซับหน่อย เจ้า เออ ดีละเนี่ย ที่ประเทืองปัญญาดี อ่อนบ่าเดี่ยวบ่ฮู้เรื่อง เออ การเออเลอร์ ถูกต้องนะครับ ปัญหาที่ตอบ สาธุ เออ เก่งมากเลย ป้ออุ๊ยทา แม่อุ๊ยขา อุปนม ลูกสาวเปิ้นตอบหื้อ ป้อเป็นคนกึ๊ด ลูกเป็นคนตอบ คำตอบที่ถูกต้อง เอา ฟังแม่เลี้ยงแหมกำเหรอ เจริญปอน เกิดว่าอะไรเจ้า อันจะตอบว่า ตอบว่าหยัง น้ำลายเจ้า ครับ กินบ่ปออาบ ครับ หยัง ปอกินบ่ปออาบ ปออาบบ่ปอกิน จะตอบว่าน้ำลายเจ้า อย่างเดียว เจ้า เอาไป เอาอันจี้ส้มไปเกิ่งห่อเนอะ เออ เจ้าอ่ะ เออ มันได้เกิ่งก็ได้สองกระป๋อง เออ พี่อัญชลีตอบว่า อะไรก็ น้ำลายกับเหงื่อ มันมีสองอย่างเนอะ คำตอบนะ ปอกิน บ่ปออาบ คือน้ำลาย กินติ๊กติ๊กอะ แบบแบบแบบ ใครเอาน้ำลายมาอาบได้พ่อง บ่ได้ อาบไม่ได้ ต่อมาก็คือ ปออาบ บ่ปอกิน ก็คือเหงื่อหรือเหื่อ เนี่ยการเหงื่อปิเหงื่อปองไหลปึ๊ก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 นั่นน่ะ นั่นน่ะ มัน นี่เปิ้นถามว่า ปอกินแก่น้ำลาย ปออาบ บ่ปอกิน ได้แก่เหงื่อหรือเหื่อ กำเมืองเฮาเหื่อ กำไทยฮ้องเหงื่อ ตอบคำตอบที่ถูกต้อง ป้ออุ๊ยทา แม่อุ๊ยขา อุปนม ตอบถูกเต็มร้อย แล้วก็โยมปี้อัญชลีตอบ เอาข้อต่อไป เตรียมเด้อ ใผตี้บ่ฮู้เบอร์โทรน่ะ 081 783 6540 เตรียมไว้ เออ บ่ได้ฮู้ ให้จะโทรตอบบ่ฮู้เบอร์โทรตุ๊ลุงน่ะ 081 783 อ้อ ไปก๊าบ่หันฮอย อะหยังอ้อ โจะโละเหมือนคอกม้า ไปก๊าบ่หันฮอย ใผตอบได้โทรเข้ามา 0817836540 อ้าว วันนี้รายการตุ๊ลุงถ้าอย่าแหวกแนวเหลือเปิ้นเนาะ มีใครเหมือนไม่เหมือนใคร อะหยังอ้อ โจะโละเหมือนคอกม้า อ้าว ถ้าอันนี้เจ็บงีบนะเด้อ อุ้ย เจ็บงีบอะตุ๊ลุง เห็นแม่มอนจันทร์คำก็ให้ไปวันนี้ เข้ามาเด้อ ฟังอยู่ก็ตอบบ่ได้ก่ะ เพราะว่ากลัวเสี่ยง กลัวได้ตอบบ่ถูกนี่ข้อละ 5 บาทเนอะ ถ้าตอบถูกเอาจี้ส้มไป อะหยังอ้อ โจะโละเหมือนคอกม้า ไปก๊าบ่หันฮอย ตอบได้เข้ามา อ้าว เจริญปอน ฮะ ใผ จื้อหยังก่อ เออ ตอบมา ตอบมา ฮะ คือ โอ้ อุ๊ย เก่งฮะ เนี่ย ได้ฝึกสมองน่ะ เออ สาธุ ถูกต้องนะครับ เออ เอา เดี๋ยวเฮาบ่บอกเจ้า ตะกี้เฮามันบ่ออกอากาศ ลองฟังแล้วใผตอบถูกเนี่ย เจริญปอน ฮะ อ้ายจื้อหยัง ฮะ ผมมาจากลำปางครับ เปิ้นถามจื้อหยัง เปิ้นบ่ได้ถามจากไหน ตอบ จื้ออ้ายอะ จื้ออะหยัง อ้ายลำปางกะ ฮะ ภูริพัฒน์ครับ อัลโหล ก็จื้อแจ๊ดงามดอกฮะ จื้อก็งาม นามก็เพราะ จื้อว่าภูริพัฒน์อีก จากที่ไหนก่อ ลำปาง ลำปางหนากะ ลำปางหนา ตอบว่าหยังก่อ เครื่องบิน เครื่องบินเนาะ ใคร่ขับก่อ เออ ดีมาก อายุเท่าไหร่แล้วนี่ 13 ครับ โอ้โห เก่งมากเลย ฟังตุ๊ลุงเนอะ ม่วนนะ ครับ เออ เดี๋ยวฟังตุ๊ลุงรายการวันนี้ดีใจก่อน ได้หลายรสชาติ อ่อนก็ได้ฟังตัวเอง อ้าว คำตอบที่ถูกต้องเด้อ คำตอบที่ถูกต้อง จะมีผู้ตอบถูกตัวเอง แล้วก็ถูกเสียเกิ่ง ถามว่าโจโละเหมือนคอกม้า ไปกาบ่หันฮอย คำตอบที่ถูกต้องคือ เรือ หรือเฮือ เฮือในที่ว่าพาย เอาพายในลำปาง ไอ้ภูมิพัฒน์บอกว่า เครื่องบินมันลำใหญ่ไอ้ อันนี้เปิ้นถามว่ามันอัน เนี่ย โจโละเหมือนคอกม้า ถ้าจะถามว่าถูกก็ถูกเหมือนกันนะ มันคือหันว่าไปหันฮอยเครื่องบิน นอกจากต้องมันลงแล้วน่ะ แต่เฮือนี่มันลงน้ำ มันจึงบ่หันฮอย ผู้ที่ตอบถูกคือ ป้อทาแม่ขา อุปนม โดยผ่านล่ามคือ ตากระบวย ขออนุญาตอนุโมทนาประชาสัมพันธ์ข่าวสารเปิ้นฝากมาก่อนเนาะ นี่เปิ้นฝากข่าวมา เดี๋ยวเปิ้นฟัง แต่ว่าก็โทรมาทวง เวลาตุ๊ลุงประกาศบ่ฟัง ขอเชิญร่วมงานบำเพ็ญกุศลพระราชทานเพลิงศพ ท่านเจ้าพระครูสุพัฒนกิจโสภณ อดีตเจ้าคณะตำบลต้าศาลา หนองปลาครั่ง อดีตเจ้าอาวาสวัดหนองปลาครั่ง ซึ่งได้มรณภาพไป เปิ้นจะกำหนดการประกอบพิธีบำเพ็ญกุศลพระราชทานเพลิงศพ เริ่มตั้งแต่วันอังคารที่ 14 ธันวาคม ไปจนถึงวันเสาร์ที่ 18 ธันวาคม ศกนี้คือปลายปีนี้เด้อ เอาศพลงวันที่ 14 ธันวา วันที่ 18 ประกอบพิธีพระราชทานเพลิงศพ ณ เมรุชั่วคราว ที่วัดหนองปลาครั่ง ตำบลหนองปลาครั่ง อำเภอเมือง จังหวัดน่าน ในครั้งนี้โดยทั่วกัน จะเมตตาร่วมออกโฮงตาน หรือร่วมเป็นเจ้าภาพสังฆทานอันใดก็ติดต่อสอบถามได้เนอะ พอเปิ้นเขียนเบอร์โทร บ่ฮู้ 082 กะ จะเป็นไอ้ภาษีพุ้น เขียนยัดจอกพุ้น เลขอะหยังก็บ่ เลขหวยออกวันพูกให้กันเนี่ย เขียนให้มันชัดๆ นะ ขอประกาศ แล้วก็ทวงตลอดเนอะ ตุ๊ลุงประกาศแล้วกะ บ่ประกาศ อันนี้ประกาศหื้อแล้วเด้อ วันที่ 14 ถึงวันที่ 18 ธันวาคมเนอะ ในส่วนของงานวัดวังสิงห์คำเนอะ วัดวังสิงห์คำก็จะมีงานทำบุญทอดกฐินสามัคคี วันนี้เปิ้นก็ทอดกันไปหลายวัด วัดพระธาตุดอยสุเทพ วันนี้กฐินพระราชทาน กำหนดทอดถวายวันอาทิตย์ พฤศจิกายน เดือนที่จะถึงนี้เนอะ พูกกับวันที่ 1 ละ แหมประมาณ 10 กว่าวัน ถ้าผู้ใดจะร่วมโมทนาบุญก็น้อมเอิญเจิญจวนเนอะ จากโยมปริประธานร่วม อาจารย์บุญมา แม่ตูนแก้ว ทาคำแปง ผอ.ถนอม ครูจิตรา ทาคำแปง และครอบครัว แล้วก็มีโยมป้ออนันต์ โยมแม่วงเดือน นางสาวเดือนเพ็ญ ทองทรัพย์ นอกจากนั้นก็มีตาง เลิศพงษ์อดิศร นายกองค์การบริหารส่วนจังหวัดเชียงใหม่ ร่วมกับญาติธรรม สาธุชน ญาติโยม เอฟซี ทุกท่าน ก็จะได้ร่วมกันทอดถวายในวันอาทิตย์ที่ 14 พฤศจิกายนเนอะ น้อมเอิ้นเชิญชวนทุกท่านตวย เจริญปอน ฮัลโหล คุณอะไร เราวิทยุปะ โด กิติพงษ์ไพศาล เออ โอนอะหยัง แม่ฮอมอะหยังพ่อง กิติพงษ์ไพศาล ไปสันถิน 200 แล้วก็ไปติดไฟไหม้ได้ 300 อ่ะ โอ้ เออ สาธุ อนุโมทนาเนอะแม่เนอะ แม่อุ่นเรือน กิติพงษ์ไพศาล ร่วมกฐิน 200 ไฟไหม้ 300 สาธุ อนุโมทนาเนอะ ของญาติโยมตี้ร่วมโมทนาบุญกับตุ๊ลุง กับเนาะ กับทางวัดวังสิงห์คำ ก็มีญาติโยมร่วมโมทนาบุญ พ่อขาวแม่สุข ชุ่มพระวงศ์ จำนวน 200 โยมสุนีกองบุญ แม่สุนีกองบุญ 200 นางสาวชลินทิพย์ แสงพร วงศ์จันตา 100 แม่ดวงมาลัย ปัญโญ 200 โยมวิมล พี่หมอมัทนา โยมนัทประคัน อำพันธ์ 500 โยมแม่ศิลา กิ่งแก้ว คำบัว 300 พ่อสมจิต ทองคำ 300 แล้วก็มีพ่อบริจาค 500 บาท แล้วก็มีแม่แดง ก้อนแก้ว จำปาลาว 500 บาท แม่พรณภา สะอาดญาติ 200 บาท แม่พึ่งบุญ ดวงแก้ว 100 บาท แม่แสงจันทร์ ชัยทิพย์ 200 แม่จันดี ชัยแสง 1,000 บาท นาบุญตวย เวลาก็เหลือเท่าใดนี่ แหมกี่นาที เออ เอา ตอบปัญหากันต่อไป ไผบ่ส่งมาให้ตุ๊ลุงเฮ้ย มันมี มันบ่ปอนัก อ่ะ เดี๋ยวก็เด้อ เจ้าของทำบุญกฐินก็ 500 นะเจ้า แม่สมพร พระคะวิวัฒน์เนาะ บ้านขวนเวียง เออ ร่วมโมทนาตัวเท่าใดก่อ 500 เจ้า 500 สาธุ สมพร พระคะวิวัฒน์ บ้านขวนเวียง แม่เปิ้นเคยมากินมาตานตลอด ร่วมโมทนาบุญกฐิน 500 บาท สาธุ อนุโมทนาเด้อ อ้าว เดี๋ยวกันเด้อ กดเตรียมเบอร์โทรศัพท์ไว้ 081 783 6540 อะหยังอ้อ เมื่อน้อยนุ่งผ้า ใหญ่ มันคืออะหยังอ้อ ใครตอบได้ เข้ามา 081 7 น้อยนุ่งผ้า ใหญ่มาแก่ป่วย เอ๊ะ วันนี้พ่อเลี้ยงแม่เลี้ยงดักปิ้งเฮ้ย ลังเจ็บงี เด็กหญิงปราณี โอ้ หือ อันหยังก็ เออ ยัง ยังไม่ถูกต้องนะครับ มันอาจจะถูกแต่ยังไม่ตรงเตื้อ เดี๋ยว มาได้ละ ปลากระป๋อง เดี๋ยว อ้าว เจริญปอน สวัสดี สวัสดีครับ ครับผม เจ้าของปัญหาเขียนมา มัน ส่วนมากจะตอบอี้หมด แม่ปานีก็ตอบ บ่าเขือ อันนี้ก็บ่าเขือ อันน้องตะกี้ก็ตอบบ่าเขือ น้องภูมิพัฒน์ อ้าว สายต่อไป ตอบว่าใด อ่ะ ขอแหมสักสาย อ้าว ปานีบ่แล้วใจ อ้าว สายต่อไป เจริญปอน ฮัลโหล ฮัลโหล เจ้า เออ ว่า มนูนเจ้า มนูน แม่หยังนี่ เจ้า แม่หยัง แม่ โฮงมาเจือ เฮ้ย บ้านโฮงลำปางมาหลาย บ้านโฮงเจ้า มึงเจ้าไม่ดัก รอฟังคำตอบเนอะแม่เนอะ เจ้า สาธุ เอา ขอแหม